현실을 본다고 말하는 사람은 많다. 그런데 대부분은 현실을 보는 게 아니라 비관에 머문다. 비관적인 사람은 왜 안 되는지만 참는다. 그래서 시작도 하기 전에 멈춘다. 반대로 낙관적인 사람은 가능성을 먼저 본다. 그래서 어떻게든 해보려는 행동이 나온다. 콜럼버스나 머스크 같은 사람도 처음에는 모두 무모해 보였다. 하지만 그들은 현실의 벽보다 가능성의 문을 더 크게 봤다. 낙관은 허황된 기대가 아니라 행동을 밀어주는 믿음이다. 결국 인생을 바꾸는 건 현실 설명이 아니라 움직이게 만드는 낙관이다.